హాయ్ గైస్, అందరూ ఎలా ఉన్నారు? సమ్మర్ వచ్చేసింది, చల్లగా ఏమన్నా తాగాలనుకుంటున్నారా? అయితే ఇంట్లోనే హోమ్ మేడ్ బాదం పౌడర్ రెడీ చేసుకోండి. ముందుగా బాదం పప్పులు తీసుకొని ఒక 4 అవర్స్ నానబెట్టుకున్నాను. తర్వాత కొంచెం హాట్ వాటర్లో వేసేసి వీడియోలో చూపిస్తున్నట్టుగా బబుల్స్ వచ్చే వరకు 2-3 పొంగులు రానిచ్చి వెంటనే బాదం పప్పుల్ని చన్నీళ్ళలో వేసుకోవాలన్నమాట. వేసిన వెంటనే వీడియోలో చూపిస్తున్నట్టుగా జస్ట్ అలా ప్రెస్ చేస్తే మనం బాదం పొట్టు అంతా కూడా వచ్చేస్తుంది అనమాట. పెద్ద కష్టం కాదు. తర్వాత వీటిని ఒక ప్యాన్ తీసుకొని ప్యాన్లో వేసి ఫ్రై చేసుకోవాలన్నమాట. నేనైతే 1 కప్పు బాదం తీసుకున్నాను, దానికి 1 కప్పు షుగర్ తీసుకున్నానండి. 1 కప్పు షుగరు, 2 ఇలాచి, కలర్ కోసం కొంచెం పసుపు వేసాను. సాఫ్రాన్ ఉంటే సాఫ్రాన్ వేసుకోవచ్చు అనమాట. ఇవంతా మిక్సీ వేసిన తర్వాత మెత్తగా అయిన తర్వాత బాదం పప్పు వేసుకొని మళ్ళీ మిక్సీ వేసుకోవాలండి. తర్వాత కొంచెం క్యాషు వేసుకొని మిక్సీ వేసేసుకున్నాను. మీకు కావాలంటే జల్లెడ పట్టుకోవచ్చు, నాకైతే అవసరం రాలేదండి. అలాగే అంతా రెడీగా అయిపోయిన తర్వాత గ్లాస్లో వేసేసి పౌడర్ని వేడి పాలు పోసుకోవచ్చు, కావాలంటే చల్ల పాలు చేసుకోవచ్చు అండి. చాలా టేస్టీగా వచ్చింది. బాగుందా?